리나, 언제부터 있었어? 나도 10분 전에 왔는데. 너 올 때 같이 왔지. 그래? 나 못 봤는데? 봤으면 먼저 인사하지. 아, 그냥 너 발걸음이 너무 빨라서 벅차길래. 그래도 다음부턴 다 분명 인사해. 같이 오면 좋잖아. 응. 맞다, 오늘 급식 돈까스래. 진짜 맛있겠지? 우리가 일바로 가자. 근데 나 오늘 속이 좀 안 좋아서 같이 못 먹을 것 같아. 미안. 그래? 속 많이 안 좋아? 그냥 같이 교실에 있을까? 아니야, 너 돈가스 좋아하잖아. 가서 먹고 와. 기다리고 있을게. 너랑 같이 먹고 싶었는데. 그럼 나 오늘 누구랑 먹지? 다음에 같이 먹자. 아, 현정아, 나 잠깐 화장실 좀. 그래, 나도. 현정아, 안녕. 안소림? 왜? 무슨 할 말 있어? 오늘 점심 같이 먹을래? 너 일진설레 무리 아니야? 너네 나 싫어하잖아. 아니, 나는 계속 너랑 친해지고 싶었는데 걔들이 막아서 못 다가간 거야. 그동안 도와주지도 못하고 지켜만 봐서 진짜 미안해. 괜찮아. 그래도 먼저 다가와줘서 고마워. 진짜? 그러면 나 이해해 주는 거야? 고마워. 그러면 우리 오늘 점심 같이 먹을래? 그럴까? 오늘 메뉴 뭐래? 돈까스 나오는데. 진짜 맛있겠다. 빨리 먹고 싶어. 야, 리나, 어디 갔었어? 사라져서 찾았었는데. 아, 나 속이 좀 안 좋아서 보건실 좀 다녀왔어. 지금은 괜찮아? 현정아, 오늘 끝나고 같이 떡볶이 먹으러 갈래? 응, 좋아. 그럼 리나 너도. 응? 어디 갔지? 누구 찾아? 여기 리니 못 봤어? 누구? 못 봤는데? 그래? 또 어디 갔지? 왜? 오늘 약속 있었어? 아니야? 떡볶이 먹으러 가자. 아싸. 빨리 가자. 뭐해? 빨리 가자. 리니도 떡볶이 진짜 좋아하는데. 요 근처에 초코뷔페 새로 생긴 거 알아? 초코 음료에 초코빵에 초코 분수까지 온통 초코 세상이래. 나중에 우리 같이 갈래? 현정아? 현정아, 내 말 듣고 있어? 뭐라고? 다음에 새로 생긴 초코뷔페 같이 가자고. 무슨 생각하고 있었어? 요즘 리니가 안 보이는 것 같아서. 그리고 나 초코 알레르기 있어서 못 먹어. 미안. 아, 진짜? 아쉽다. 리니도 초코 좋아하는데. 다음에 셋이 같이 갈까? 다른 메뉴도 있겠지? 나는 그냥 따라만 가도 좋아. 리니? 리니가 누구야? 너 리니 몰라? 처음 들어보는데. 같은 반인데 어떻게 몰라? 나랑 항상 같이 다녔던 애. 너가 같이 다니는 애가 있었어? 어. 너가 나한테 처음 말 걸러 왔을 때도 내 옆에 있었잖아. 기억나지? 나 그때 너 혼자 있어서 다가간 거였는데. 아니야. 분명 같이 있었는데. 야, 빨리 기억해봐. 아니, 모른다니까 왜 이렇게 집착해? 너 지금 나랑 린이랑만 친했다고 질투해서 일부러 모르는 척하는 거야? 뭐라고? 그게 왜 그렇게 돼? 아니, 같은 반 애를 아예 없는 애 취급하는 게 어이없잖아. 아니, 진짜 모른다니까 왜 이렇게 지랄이야? 반 애들한테 다 물어봐도 모른다고 할걸? 됐어. 내가 린이 데리고 오면 되잖아. 그땐 린이랑 나한테 사과해.
어디 간 거야? 리니만 있었어도 소림이랑 안 싸우는 건데. 현정아. 뭐야? 너 그동안 어디 있었어? 아, 일이 좀 있었어. 소림이가 자꾸 너 모르는 척했단 말이야. 내일 가서 소림이한테 말하고 사과받자. 너 안소림이랑 언제부터 그렇게 친했어? 어? 앞으로 나랑 놀고 싶으면 안소림이랑 놀지 마. 왜? 셋이 같이 놀면 좋잖아. 난 너가 걔랑 노는 거 싫어. 생각해볼게. 일단 오늘은 우리 집 가서 놀까? 대신에 내일은 학교 꼭 와야 된다. 알겠어. 가자. 뭐 하고 놀고 싶어? 아무거나. 현정아, 자, 이게 뭐야? 너한테 잘 어울릴 것 같아서 하나 사봤는데. 아니 괜찮아. 현정아, 제발 받아주라. 내 거 사는 김에 샀어. 응? 지난번에 내가 너 말 무시해서 미안해. 나 계속 너랑 친구로 지내고 싶은데. 색 예쁘다. 그치? 너랑 찰떡일 것 같더라고. 너 색깔은 뭐로 샀어? 나는 이거. 너랑 잘 어울리겠다. 너도. 코랄이네. 괜히 얘는 또 어디 간 거야? 소림이랑 친하게 지내는 것 때문에 이러나? 현정아. 야 요린, 응? 너 어디 있었어? 나 화장실 갔다 왔는데. 야 변비야? 너 요즘 왜 이렇게 안 보이는 건데? 변비라니. 아니야. 근데 너 왜 화난 거야? 그러면 나 말고 다른 친구 생겼어? 난 너밖에 없지. 웃기지 마. 너 내가 소림이랑 친하게 지내니까 나 버린 거지? 그건 내가 하고 싶은 말이야. 너야말로 나 버렸잖아. 내가? 나 말고 다른 애랑만 친하잖아. 넌 나한테 그러면 안 되지. 아니 내 말은 그런 게 아니라 네가 안 보이니까 걱정돼서 그랬지. 난 항상 네 곁에 있었어. 맞아. 넌 항상 내 곁에 있었어. 그럼 리나, 내 친구 소림이랑 인사해볼래? 우리 같이 친하게 지내자. 응? 그럴 순 없어. 아 너 왜 그래 정말? 그럴 수 없으니까. 아 유치하게 왜 그래? 아니 뭐 너야 쟤야 둘 중에 하나 선택하라는 거야? 소림이 부를게. 같이 얘기해보자. 이따 소림이 오면 인사 잘해야 돼. 알았지? 소림 안녕. 현정 하이. 여기 앉아. 어, 저번에도 말했지. 여기가 린이야. 리나, 여긴 소림이. 어? 왜 그래? 서로 인사해. 지금 누구한테 인사라는 거야? 여기 우리 둘밖에 없는데? 뭐? 분명히 아까 여기 있었는데? 현정아, 왜 그래? 걘 초등학교 때 이미 죽었잖아. 너 기억 안 나? 현정아, 나 너무 괴로워. 어쩌면 죽는 게 편할지도 모르겠어. 소림이가 날 너무 미워하는 것 같은데 나 어떻게 해야 될까? 너 내가 소림이랑 친하게 지내니까 나 버린 거지? 너야말로 나 버렸잖아. 내가? 너 안소림이랑 언제부터 그렇게 친했어? 난 너가 걔랑 노는 거 싫어.
나 초코 알레르기 있어서 못 먹어. 미안. 아 진짜? 아쉽다. 현정아, 너 초코빵 존나 좋아하잖아. 아니야? 먹어. 아이고 잘 먹네. 야, 뭐 찢어버린다. 근데 나 빵 안 좋아해서. 너 빵 좋아하지 않았어? 아니 먹어. 이거 매점에서 제일 맛있는 거야. 아, 안 먹는다니까. 걔 초등학교 때 이미 죽었잖아. 먹여줄 때 먹어야지. 아이고 잘 먹는다. 잘 먹는다. 현정아, 찢어버린다. 나 너무 괴로워. 정신병 걸려서 죽은 애 살아있다고 믿는 미친년. 너 나는 기억 안 나? 현정아! 현정아! 조현정! 조현정! 현정아! 초코빵 사왔어.